안녕하세요 여러분. 여기는 진천산 꿀맛집 김선생인데요. 와 여러분, 제가 또 보물 중에 보물 또 하나 소개시켜 드리려고 제가 지금 여기 왔는데, 저희 약을 전혀 주지 않고 이렇게 고추를 심었잖아요. 고추를 심었는데 그 사이사이에 까마중이 저절로 났어요. 이렇게 까마중 그러면 항암이죠. 항암 그러면 까마중이고, 그리고 겨울 독감 그러면 까마중이죠. 그리고 이 피를 청혈작용을 해서 피를 맑게 한다면 까마중이죠. 그 다음에 청혈차를 만들 때 꼭 까마중이 들어가죠. 거기다가 여러분 회춘한다. 남자분들 정력에 연세 드시면서 회춘하는 데는 이 까마중이 최고라 그러죠. 그래서 늙지 않는다 그러잖아요. 근데 제가 이거 저희는 이 고추밭 사이에 난 것들이 굉장히 많은데, 하나도 토마토하고 고추 사이에 난 거를 하나도 버리지 않고 제가 이거를 그대로 요거를 고추 사이에서 하니까는 이게 고추 위로 다 막 넝쿨이 올라가잖아요. 그래서 그대로 말렸다가 지금 요때쯤 오면 파란 게 거의 없이 이렇게 까맣게 있잖아요. 그러면 이게 지금 잘못하면 이 까마중 열매가 다 떨어지거든요. 그럴 때는 어떻게 하냐면 순서별로 해야 돼요. 여러분, 이게 고추하고 같이 섞였죠. 그러면 요런 고추대 같은 거 이렇게 잘라내면 요게 이렇게 없어지잖아요. 이렇게 내죠. 그러면 맨 위에 있는 걸 살짝 이렇게 해주면 여기서 이렇게 하면 또 이게 안 떨어지잖아요. 보세요, 이게 떨어지지 않았죠. 그러면 그대로 여기다가 큰 자루를 갖고 와서 이대로 넣으셔야 돼요. 그래야지만이 이렇게 순서별로 요만큼씩 잘라서 요렇게 잘라서 이렇게 하셔야 돼요. 그러면 쏟아지지도 않고 굉장히 좋아요. 맨 위에 있는 게 어떤 건지를 잘 보셔야 돼요. 요거는 고추잖아요. 그럼 고추가 있는 거는 이렇게 이제 떼어 버리고, 그 다음에 여기서부터 살짝 이렇게 해서 요거를 하셔야 돼요. 많은 분들이 그러시거든요. 아우, 까마중 떼려고 그랬더니 이게 다 떨어져요 그러거든요. 그런 거는 왜냐면 여러분들이 막 해서 그래요. 이렇게 살짝 여기 위에 올라온 것들만 이렇게 하면 최소한 덜 떨어지게, 최대한 덜 떨어지게 하면 여기서 이렇게 잘라 주시는 거예요. 이렇게 잘라주면 이렇게 뜨죠. 그럼 그럼 여기서 만약에 이렇게 엉켰다 그러면은 엉킨 부분을 여기서 또 잘라주세요. 이렇게 같이 잘라주면 이게 같이 빼지잖아요. 이렇게 그럼 요거를 같이 넣으면 되는 거예요. 이렇게 같이 넣으면 돼. 이렇게. 지금 엄청 많아 갖고 자루도 큰 걸 쓰거든요. 지금 제가 자루도 큰 거 쓰는데, 이렇게 까마중도 이렇게 해서 이렇게 자꾸만 이렇게 순서별로 잘라야지, 잘못 자르면 여러분 다 이게 다 저기가 된다는 거, 떨어진다는 거. 이거 보세요. 떨어지지 않고도 이렇게 잘 붙어 있죠. 하나도 안 떨어지고. 네, 아주 안 떨어지지는 않아요. 그래도 밑에 떨어지는데 거의 안 떨어지면서 잘 채취가 돼요. 저희는 그래서 이렇게 잘라 주셔야 돼요. 이렇게 해서 잘라주면, 이렇게 해서 몽땅 잘리면 또 이렇게 몽땅 잡아서 요만큼 한꺼번에 짜자잔, 이거 보세요. 이렇게. 자, 여기 고추가 들어갔으면, 자, 고추를 이렇게 빼면 돼. 요거. 네, 이렇게 빼서 하면 돼요. 그래서 제가 또 이렇게 보니까 고추가 아주 너무 실한 게 그대로 있는 거예요. 그래서 고추도 지금 같이 땄어요. 가서 갔다가 이렇게 내일 저희가 김장배추 계산 거 갖다가 지금 20박스 갖다가 할 거라서, 네, 이렇게 또 이제 준비를 한 건데, 너무 좋죠. 고추가 어쩜 이렇게 잘 됐을까요? 약을 필요한데, 지금 제가 그 소독제 만드는 거 가르쳐 드린다 그랬죠. 여러분, 지금 밖에 나가시면 은행 많이 갖다 말려 놓으세요. 그냥 막 쓸어다가. 그렇게 하면 제가 가르쳐 드릴게요. 자, 이렇게 해서 이런 거를 이렇게 똑 잘라서 이렇게. 자, 제가 이제 지금은 효능은 또 별도로 또 영상 찍을 건데, 요거는 이렇게 채취하는 법을 여러분들이 잘 안 된다 그래서
이거 이 까마중이 채취하려고 그러면 열매가 다 떨어진다 그랬는데 이렇게 익을 때쯤 돼서 거의 다 익었잖아요. 지금 다 익었죠 여러분? 보시기에 어때요? 다 익은 것처럼 보이죠? 이렇게 보세요. 다 익었잖아요. 예. 저는 오자마자 막 먹어가지고 지금 저는 이 제철에 만나면 그냥 산에 가면 산딸기도 그냥 그 자리에서 먹고 이것도 있으면 그 자리에서 이거 먹거든요. 맛있다. 맛있어. 너무나 달아요. 이 지금은 안 달 수가 없어요. 지금은 안 달 수가 없어 여러분. 보세요. 안 달 수가 없어. 이렇게. 그죠? 아유, 얼른 이제 채취해야겠어요 여러분. 조심스럽게 애기 다루듯이 조심스럽게 다뤄서 요거 아무것도 버릴 게 없어요 여러분. 다 따야 돼. 전부 다 따야 되거든요. 자, 제가 이제 이렇게 재밌을 것 같죠 여러분? 제가 오늘도 어떤 분하고 통화를 했는데 그러시더라고요. 공감한다고 이거 채취하는 거 보면 김생하고 같이 채취하는 느낌이라고 그러셔서 제가 이렇게 짜자잔 세상에 이렇게 열매가 초롱초롱초롱초롱. 와, 여러분과 함께 이제 저희 오시면 안 돼야 3월 달에 오셔야 돼야. 제가 문 안 연다 그랬는데 여러분 제 영상을 이렇게 보시지 제대로 안 보시고 그냥 진천에 갈 일이 있으니까 그냥 가야 되겠다 하고 오셔가지고 그냥 헛땅치고 가시는 분들이 너무 많아. 자, 제가 집에 없을 때가 많거든요 여러분. 이렇게 밖에 나와서 살 때가 많죠. 이거 보세요. 자루가 얼마나 큰지. 지금 이 자루에 까뜩해 갈 거예요 제가. 이거 하려고 그러면 여기에 지금 중간중간에 이 까마중이 엄청 많거든요. 제가 지금 다 채취할 거거든요. 제가 카메라를 지금 이제 얼른 꺼야지 제가 할 수가 있겠어요. 자, 이제